ช็อกมากๆ กับเหตุการณ์เมื่อคืนที่ผ่านมาพี่น้อง ทำเอาหลายๆ คนตกอกตกใจค่ะ หมอลำเสียงวิหค นก พงศกร เพิ่นมาแสดงอยู่อำเภอหล่มสักเพชรบูรณ์ เจอกับพายุโหมกระหน่ำพี่น้องคะ เป็นอิหยังที่น่ากลัวมากๆ ลมแรงมาก ฝนแรงมาก แต่ด้วยแรงจากน้องๆ คอนวอย จากองค์กรหมอลำทุกคนพี่น้อง เพิ่นซอยกันประคับประคอง ทำให้บ่มีเหตุการณ์อิหยังที่หนักหนาเกิดขึ้นนะคะ เห็นแล้วประทับใจในองค์กรของเสียงวิหค เพิ่นเป็นอันมากๆ นะคะ พี่น้องคะ พากันเอาเชือกดึงเวทีไว้อะพี่น้อง ไม่ให้เวทีหักโค่นลง เป็นภาพที่น่าประทับใจ ตากฝนพากันดึงพี่น้องคะ ผู้ไห้กะไห้ ผู้ฮ้องกะฮ้อง อย่างยายแตงพี่น้องคะ ย่าแตง เพิ่นสงสารลูกชาย เพิ่นสงสารบอสนก พงศกร จับใจ นั่งไห้เลยพี่น้องคะ หลายๆ คน เชื่อว่าหลายๆ คนเมื่อคืนนี้ที่เห็นเหตุการณ์ ตกอกตกใจ แต่เดชะบุญพี่น้องคะ เหตุการณ์ที่หนักหนาขึ้นกับเสียงวิหคนะคะ แต่ก็พายุอ่อนโตลงนะคะ กะพากันตั้งเวทีใหม่ขึ้นรอบสองพี่น้อง แต่รอบสองกะบ่เฮ็ดเวทีให้มันใหญ่เกินไปพี่น้อง เฮ็ดหน่อยห้องลง แสดงให้พี่น้องแฟนคลับ FC ได้เบิ่งนั่นล่ะพี่น้องคะ คนอยากเบิ่งกะบ่ยอมหนี คนสู้กะสู้คักอีหลี เป็นอะไรที่ประทับใจมากๆ สำหรับเมื่อคืนนี้ พอรอบสองตั้งเวทีขึ้นอีกพี่น้อง ฝนซากะทำการแสดง แต่ไม่หยุดนะพี่น้อง ฝนกะบ่หยุด หมอลำก็สู้จังนะคะพี่น้อง คนดูก็สู้จังเหมือนกันพี่น้องคะ แล้วภาพที่ยายสิทธิ์ประทับใจที่สินำมาเว้าในมื้อนี้ เป็นภาพที่อีหล่าน้อยพี่น้องคะ อายุ 10 กว่าขวบนี่แหมพี่น้อง น้องอาอาย สกุณาพรเนี่ย สู้เคียงบ่าเคียงไหล่กับพ่อจ๋า พงศกร เป็นภาพที่น่าประทับใจมากๆ เลยพี่น้องคะ กางฮ่มลุยตม ขึ้นเวทีหาแม่ๆ แฟนคลับ FC ซึ่งขอบอกว่าภาพนี้สิอยู่ในความทรงจำของแม่ๆ ไปอีกโดนมากพี่น้องคะ อาอาย สกุณาพร ยายสิทธิ์เห็นตอนไลฟ์สดของพี่ๆ ในองค์กรเพิ่นถ่ายลงเนาะ สิ่งที่อีหล่าเว้า นั่นก็คือ โอ้ยน้อ ว่าซั่น สิขึ้นแสดงได้บ่น้อ เพิ่นว่า ห่วงแม่ๆ แฟนคลับ FC อยากออกไปพบปะกับแม่ๆ แฟนคลับ FC ซึ่งขอบอกว่าเลือดนักสู้ของน้องอาอาย สกุณาพร มีสูงแฮงพี่น้องคะ เป็นเลือดนักสู้ที่เด็กคนหนึ่งแทบไม่น่าเชื่อพี่น้องคะ ว่าเด็กส่ำนี้สิสู้ขนาดนั้น บางคนนี่ไม่เอาแล้วนะ ฝนตกขนาดนั้น แฉะขนาดนั้น ลุยตมกางฮ่มพี่น้องคะ เพื่อที่จะออกไปพบปะกับแฟนคลับ FC นี่แหละพี่น้อง เลือดนักสู้ของการเป็นศิลปิน ยายสิทธิ์ว่าคนเฮาน่ะ กว่าจะมาถึงวันที่แบบประสบความสำเร็จอย่างพ่อจ๋า พงศกร เพิ่นก็สู้มาคัก จากเป็นแดนเซอร์ จากเป็นคอนวอย จากเป็นแดนเซอร์ สู้มาเรื่อยๆ จนเพิ่นมาถึงจุดที่ที่สุดแล้วก็แล้วกันเนาะ สำหรับบอสนก ยายสิทธิ์เว้าถึงว่าการสู้ชีวิตของคนที่ฮักอาชีพนี่ ต้องรักจริงๆ นะพี่น้องถึงไปได้ สำหรับอาชีพหมอลำ ยายสิทธิ์เคยเริ่มเป็นแอดมินใหม่ๆ เริ่มเป็นอันนี้ใหม่ๆ เนี่ย ยายสิทธิ์ก็เคยไปกับหมอลำคณะโน้นคณะนี้ ไปเห็นความเป็นอยู่ของเพิ่นพี่น้องคะ หน้าร้อนก็แบบร้อนมากๆ นะคะพี่น้อง พอหน้าฝนก็แบบนี้แหละพี่น้องคะ เป็นอีหยังที่น่ากลัวมากๆ พี่น้อง บ่แม่นว่าสิมาเบิ่งเอาความสำเร็จตอนบั้นปลายของเพิ่น บอสนก พงศกร เพิ่นก็สู้มาคือกันพี่น้องคะ ยายสิทธิ์มาเปรียบเทียบใส่น้องอาอาย สกุณาพรนะคะ จากเด็กน้อย 13 ขวบตอนนี้ สู้เคียงบ่าเคียงไหล่ไปกับพ่อจ๋า พงศกร แล้วมื้อหนึ่งที่น้องประสบความสำเร็จมากๆ ตอนนี้ก็ประสบความสำเร็จไปขั้นหนึ่งแล้วแหละพี่น้องคะ มีบ้านมีรถมีที่มีทุกอย่างแล้ว แต่ตอนนี้อย่างพ่อจ๋า พงศกร เพิ่นก็มีคฤหาสน์หลังบักใหญ่ 50-60 ล้านพี่น้องคะ ไม่ใช่ว่าเราจะมาภูมิใจตอนที่เพิ่นประสบความสำเร็จ ยายสิทธิ์ว่าจั่งซี้พี่น้องคะ ต้องเบิ่งความพยายาม ความมุมานะ ความตั้งใจของการเป็นศิลปิน มันบ่ได้ง่ายแหมพี่น้อง มันยากมาก น่าเห็นใจ แล้วยายสิทธิ์ก็งึดผู้ที่ว่าจ้างหมอลำไปแล้วบ่อยากจ่ายเงินเพิ่น พี่น้องเอ้ย เห็นส่ำนี้ยังอยากน้ำตาไหลเลยว่า การที่หมอลำแต่ละคณะที่เพิ่นนำองค์กร นำ น้องๆ เพิ่นไปทำการแสดงให้แม่ๆ ให้แฟนคลับ FC ได้เบิ่งด้านหน้าเวทีน่ะ บ่แม่นเรื่องง่าย เพราะว่ายายสิทธิ์อยากสิเว้านี่ เห็นความลำบากของเพิ่นมื้อคืนนี่ล่ะพี่น้อง ยายสิทธิ์เบิ่งไลฟ์สดไปน้ำสิทธิ์น้ำตาไหลไปอีหลีพี่น้อง บ่ได้มามโนเว้าเล่นเด้พี่น้อง เพิ่นสู้คักอีหลี สู้จนว่า พี่น้อง ถ้าผู้ใดเห็นอยู่ในเหตุการณ์ก็จะเห็นถึงความลำบากของหมอลำ ยายสิทธิ์เว้าอยู่นี่คือทุกๆ องค์กร ทุกๆ วงที่เพิ่นได้ประสบเด้อพี่น้อง บ่แม่นว่าสิมาเว้าเฉพาะเสียงวิหก วงใดก็ซ่างที่เจอเหตุการณ์แบบนี้ บอกเลยว่าน่าสงสารมากๆ สงสารทุกคนในองค์กรพร้อมพี่น้องคะ แล้วทุกคนก็มีใจรักมากๆ สู้มากๆ เคียงบ่าเคียงไหล่กับหัวหน้าเพิ่นมากๆ นะคะพี่น้อง สิ่งที่อยากสิเว้าให้พี่น้องได้ฟังนะคะ แล้วน้องอ๊ะอาย สกุณาพร ได้สร้างปรากฏการณ์ให้แฟนคลับ FC ได้เห็นถึงความอดทนของน้อง ความตั้งใจของน้อง อยู่เคียงบ่าเคียงไหล่กับพ่อจ๋า ลุยน้ำลุยโคลนมานำกันพี่น้องคะ โอ้โห ต้องยอมรับอีหลีถึงเลือดนักสู้ของเด็กน้อยผู้นี้นะคะพี่น้อง แล้วสำหรับมื้อคืนนี้ เป็นอิหยังที่น่ากลัวมากๆ เด้พี่น้อง พี่น้องได้เห็นไลฟ์สด บางคนเชื่อว่าหลายๆ คนก็สิเห็นอยู่ดอก แต่ยายสิทธิ์เชื่อว่า คงสิบ่เท่ากับเหตุการณ์จริงที่เกิดขึ้นนะคะพี่น้อง เต็นท์ของน้องๆ เพิ่นน่ะพี่น้อง ไปเบิดเลยแต่ละเต็นท์ ฝนก็ลง เต็นท์ก็ขาด ปลิวไป สังกะสีปลิวระเนระนาดไปหมด โอ้โห พี่น้อง สงสารจริงๆ สงสารจับใจกับเหตุการณ์ที่เกิดขึ้น จั่งใดก็เป็นกำลังแรงใจให้สำหรับหมอลำทุกๆ คณะ รวมถึงหมอลำเสียงวิหค นก พงศกร ที่พากันผ่านอุปสรรคใหญ่ๆ นี่นะคะ ไปได้มื้อคืนนี้ ตอนเช้ายังบ่วายที่สิลำบากอีกพี่น้อง เพราะอิหยัง ฝนตกเป็นเลนเป็นโคลนไปหมดเนาะพี่น้อง แล้วการขับเคลื่อนของรถน่ะพี่น้อง เป็นอิหยังที่ยากมากๆ สู้ไปนำกัน เคียงบ่าเคียงไหล่กันไปนะคะ อยากให้พี่น้องแฟนคลับ FC หรือคนที่จะว่าจ้างหมอลำ ให้เห็นใจเพิ่น ให้เขาไปเบิ่งคลิปนี้นะคะ สิเห็นถึงความลำบาก สิเห็นถึงความพยายามขององค์กรเพิ่นทุกๆ คน ยายสิทธิ์เว้าถึงทุกๆ คนนำเด้อพี่น้องค่ะ ทุกคนสู้มากๆ มื้อคืนนี้ เริ่มตั้งแต่คอนวอยพี้ล่ะพี่น้องค่ะ น้องๆ คอนวอยทุกคนน่ะ พี่น้องเพิ่นซอยกัน โอ้โห ต้องยอมรับจริงๆ สำหรับเหตุการณ์นี้นะคะ เป็นกำลังใจให้พ่อจ๋าลูกจ๋านะคะ เคียงบ่าเคียงไหล่เคียงคู่กันไปอย่างนี้นานๆ ตลอดไป สร้างความสุข สร้างรอยยิ้มให้กับแม่ๆ แฟนคลับ FC ต่อไปโดนๆ พี่น้องคะ ขอให้หมอลำเสียงวิหค นก พงศกร พบเจอแต่สิ่งดีงาม พบเจอแต่เรื่องราวที่ดีๆ เชื่อมั่นว่าคนทำดีมาตลอดอย่างพ่อจ๋าพงศกร บ่มีเหตุการณ์อิหยังที่แบบเลวร้ายมากกว่านี้พี่น้องคะ เพราะว่าฟ้าหน้าฝนทุกคนก็ต้องพบเจอ แต่ละปีต้องเจออะพี่น้อง สำหรับเหตุการณ์แบบนี้ เป็นกำลังใจให้ทุกๆ องค์กรนะคะพี่น้องคะ สำหรับมื้อนี้ฝากไว้ส่ำนี้ค่ะ สวัสดีค่ะ